파도 속, 딱 파도 속에. 그리고 캠핑도 있고, 차랑 그리고 파도 속에 들어가면 바다가 너무 파도 속. 내가 내려오는데 다시 떠오르겠어. 여기 라마고 하는 롯데 기차. 아주 잘 있고, 또 여기는 너무 좋아요. 여기 이 뒤에 진짜 썸네일 집이니까. 바다도 있는 것 같고, 해도 있는 것 같고. 좋고. 너무 바다. 여기 서핑도 하고. 차박할 때 그렇고. 차박입니다. 정자도 있고. 차박. 대단하, 아주 차박대. 응? 핑핑 좋다. 꽉 찼습니다. 저는 옆에까지 꽉 찼었어요. 요즘 보면서 캠핑은 진짜 좋겠죠. 태국 캠핑. 그리고 여기 외진 차량도 많이 있어요. 앞산부터 설악산까지 보이고 아주 좋습니다. 여기 캠핑, 캠핑 차다. 차박. 저 끝부터 다 차박합니다. 차박. 여기
전에 있죠? 전에 있고 그분도 저기서 웨딩차량도 많이 다닙니다. 저는 여기 떡물지 아파트에 살고 주말마다 와서 만나 커피도 하고 썬블리지 아파트 삽니다. 그리고 주말마다 썬블리지 와서 즐기고 또 서울 가서 영업하고 여기 보시죠? 꽃들이 여기 진짜 신혼 웨딩차가 여기 주말 나무도까지 다 보여요. 웨딩차처럼 보이는 너무 예쁘죠? 진짜 조만간에 너무 예쁘고 촬영도 좀 많고 여기 펜션이나 여기 너무 그다음에 평일 5만원 정도 그냥 안 합니다. 너무 예뻐서 저는 이제 산책하러 갑니다. 여기서